리뷰 요청을 받고 사용을 시작한 미닉스 김치냉장고 더 시프트. 너무 만족스러워서 장모님 댁에도 내돈내산으로 바로 한 대 놔드렸습니다. 안녕하세요, 꾸런치 PD입니다. 30만원대로 누릴 수 있는 프리미엄급 미니 김치냉장고 미닉스 더 시프트. 사용하면 할수록 매력적인 가전제품입니다. 영하일 때보다 낮게 유지되는 일정한 온도 덕분에 미친 시원함이 가능한 술장고로도 손색 없습니다. 제주도 장모님 댁으로 미닉스 더 시프트 주문을 하고 도착 날짜에 달려가서 박스를 개봉했습니다. 단단하게 묶여있는 노건을 자르고 박스를 위로 쭉 들어올리면 김치냉장고가 등장합니다. 김치냉장고 뚜껑을 열어보면 안에는 설명서, 전원 어댑터와 전원선이 들어있는 박스가 있습니다. 이 정도 크기의 제품을 온라인으로 구매를 하면 제주도는 배송비를 더 받거나 아예 배송이 안 되곤 하는데 미닉스 더 시프트는 무료 배송이라서 좋았습니다. 장모님은 김치냉장고가 생기자 바로 김치를 새로 담갔습니다. 3리터짜리 김치통 6개를 넣을 수 있다는 이야기를 듣고 배추 3포기와 청강무 한 단을 준비했는데 김치를 다 담그고 김치통에 넣어보니 마법처럼 6개 3리터 김치통에 딱 맞게 가득 찼습니다. 삶의 경험이 얼마나 대단한지 느끼면서 미리 겨둔 미닉스 더 시프트에 김치가 가득 찬 김치통들을 차곡차곡 넣었습니다. 김치 담글 옆에서 맛만 봤지만 뿌듯합니다. 김치냉장고는 21세기형 전기 장독대라고 부르기도 합니다. 그래서 우리 조상들의 지혜가 담긴 장독대에서 김치냉장고를 잘 고르기 위한 두 가지 원리를 찾을 수 있고 미닉스 더 시프트에 어떻게 적용되었는지 알려드립니다. 첫 번째는 정온성입니다. 장독대를 땅에 묻었던 이유는 일정한 온도를 유지하기 위함이었고 이러한 땅속 환경을 재현한 기술이 벽면 안쪽에 장착된 냉각기를 이용해서 벽면을 차갑게 해서 온도 변화를 최소화하는 직접 냉각 방식입니다. 더 시프트는 직접 냉각 방식에 더해서 대형 김치 냉장고의 프리미엄 모델에서 냉기를 고르게 전달하기 위해서 사용하는 냉기 순환팬을 상단에 장착했습니다. 30분에 한 번 하루 48번 냉기를 순환시킴으로써 내부 온도 편차를 더욱 낮췄습니다. 미니형 김치 냉장고에는 잘 들어가지 않는 기술인데 미닉스 더 시프트는 세심하게 챙겼습니다. 다만 직접 냉각 방식은 공기 순환 없이 냉기가 바로 전달되기 때문에 차가운 벽면에 공기 중 수분이 닿아서 성에나 물기가 생길 수 있습니다. 성에를 제거하기 위해서는 날 잡고 내부를 비우고 청소를 해야 하죠. 그래서 미닉스 더 시프트는 직접 냉각 방식에서 발생할 수 있는 문제를 해결하기 위해서 내부 배수 통로를 바닥에 만들었습니다. 성에가 녹아 생긴 물기가 내부 통로를 타고 빠져나가 자연 증발됩니다. 미닉스 더 시프트 김치냉장고에서 온도를 유지하기 위해서 탑재된 또 하나의 기술은 듀얼 센서 인버터 방식 온도 제어입니다. 온도 센서가 내부는 물론이고 외부에서도 온도를 측정해서 정밀하게 온도 변화를 감지합니다. 인버터 방식 온도 제어를 통해서 매우 섬세하게 일정한 온도를 유지할 수 있는 거죠. 그리고 인버터 방식 온도 제어를 통해서 전기 사용량을 최소화함으로써 전기요금도 많이 절약합니다. 수치상으로 아파트 고압 전기요금 기준으로 1개월에 약 2,020원 정도가 나옵니다. 두 번째 원리는 대류 현상을 억제하는 뚜껑형에 있습니다. 장독대는 입구가 좁고 내부가 깊어서 아래쪽으로 가라앉게 되는 냉기가 밖으로 잘 빠져나가지 않습니다. 그래서 스탠드형 일반 냉장고와 다르게 김치 냉장고는 더 시프트처럼 사용을 위해서 문을 열어도 장독대처럼 냉기가 안쪽에 갇혀있는 뚜껑형이 좋습니다. 대형 가전제품으로 먼저 나와서 소형화된 제품들을 보면 아니 뭔가 빠진 게 있는 것은 아닐까라는 의구심이 들기도 합니다. 그런데 미닉스 더 시프트는 미니 김치 냉장고지만 앞에 설명한 것들을 다 갖추고 있어서 프리미엄급이라는 수식어가 잘 어울립니다. 김치 냉장고에서 가장 중요한 것은 당연히 김치가 맛있게 잘 유지되는가입니다. 그런데 맛이라는 게 주관적인 영역이라서 어떻게 확인할까 고민을 하다가 김치의 산도를 측정했습니다. 이 영상 리뷰의 주인공인 미닉스는 물론이고 김치냉장고를 만드는 모든 제조사들이 공통적으로 김치의 산도가 pH 4에서 4.4 정도가 될 때 맛이 가장 좋다고 기준을 세워두고 있습니다. 그냥 신김치가 아니라 잘 익은 김치를 만들어야 하는 거죠. 그래서 마트에서 담근 지 10일이 지난 배추김치를 사와서 두 개의 통으로 나눠 담고 한 통은 김치냉장고, 다른 한 통은 일반 냉장고에 넣었습니다. 배추김치를 넣기 전 산도를 측정해 보니까 pH 5.11이 나왔습니다. 김치냉장고와 일반 냉장고에 넣은 김치통을 14일 만에 꺼내서 산도가 얼마나 변화했는지 측정을 해보니까 미닉스 더 시프트는 pH 4.37이 나왔고 일반 냉장고는 pH 3.87이 나왔습니다. 수치상으로도 산도가 다르고 먹어보니까 확실히 일반 냉장고의 김치는 씌워져 버렸는데 미닉스 더 시프트의 김치는 맛있게 잘 익었습니다. 계속해서 배추김치를 김치냉장고에 넣을 때 갓섭박지도 함께 사서 한 통을 넣어뒀습니다. 갓섭박지 역시 14일 만에 꺼내서 먹어보니 톡 쏘는 잘 익은 맛이라서 산도를 측정했습니다. 역시나 어깨에서 기준을 잡은 적정 산도 범위인 pH 4.34를 기록했습니다.
김치는 보관 방법에 따라 시간이 지날수록 산도 변화가 가파르게 일어날 수 있어서 김치를 오래 맛있게 먹기 위해서는 김치 냉장고는 꼭 필요합니다. 미닉스 더시프트는 세 가지 사용 모드가 있습니다. 저는 약 마이너스 2.5도를 유지하는 표준 보관 모드를 사용하고 있는데 약 마이너스 1.5도를 유지하는 약 보관 모드와 약 마이너스 3.5도를 유지하는 강 보관 모드가 있습니다. 사용 패턴과 보관하는 김치 종류에 따라 권장하는 사용 모드는 지금 띄워둔 표를 참고하시기 바랍니다. 여기서 한 가지 짚어볼 내용은 왜 온도가 영하일 때보다 낮은 것일까라는 점입니다. 김치냉장고 업계에서는 김치 산도를 pH 4에서 4.4를 유지하면서 김치를 가장 맛있게 만들어주는 온도를 영하 1도라고 이야기를 합니다. 그러면 왜 설정 온도는 영하 1.5도, 영하 2.5도, 영하 3.5도일까라는 의문이 또 생깁니다. 이것은 김치 냉장고의 온도가 영하 1도보다 낮아야 김치 온도를 영하 1도로 유지할 수 있기 때문입니다. 김치 종류에 따라서 냉기를 받았을 때 온도 변화가 조금씩 다르기 때문에 온도 설정을 3단계로 나눴습니다. 미닉스 더시프트를 리뷰하면서 세심하다라는 표현을 여러 번 반복하게 되는데 온도 설정에서도 세심함이 느껴집니다. 이 김치 냉장고는 어떤 모드를 사용하든지 간에 내부 온도가 0도보다 살짝 낮은 영하 상태를 계속 유지합니다. 일반 냉장고가 약 3도 수준으로 유지되는 것과 비교하면 확실히 낮아요. 그래서 술장고로 사용하면 정말 매력적입니다. 술 한잔의 여유를 즐기시는 분들은 날씨가 더워지면 일부러 냉동실에 넣었다가 꺼내서 아주 차갑게 마시는 분들도 있는데 미닉스 더시프트를 술장고로 사용하면 필요할 때 바로바로 꺼내 마시면 짜릿한 시원함을 만날 수 있습니다. 디자인도 예쁘고 크기가 거실이나 서재 등 어떤 장소든 그리 넓지 않은 공간이라도 배치가 가능해서 자주 마시는 장소에 두고 사용하면 만족감이 정말 높습니다. 맥주캔마다 약간의 차이가 있긴 하지만 500ml 캔 48개를 동시에 보관할 수 있습니다. 맥주캔이 얼마나 들어가는지 테스트해야 한다는 핑계로 즐겁게 5종류의 맥주 48캔을 사와서 가득 담아봤는데 하나씩 꺼내서 밖에 쌓고 있습니다. 맥주가 얼마나 들어가는지 보여드리기 위해서 가득 담았다가 꺼내고 있는데 정말 500ml 맥주캔 48개가 나왔습니다. 외부 크기가 2뼘 정도로 작아서 얼마 못 들어갈까 싶었는데 속도 깊고 내부 공간이 잘 빠져서 충분히 많이 들어갑니다. 그래서 저는 실제로 공간을 반반씩 사용해서 맥주와 김치통을 동시에 보관 중입니다. 미닉스 더시프트의 생긴 모습은 가로보다 세로가 긴 형태로 폭이 좁은 공간에 놓고도 사용할 수 있다는 특징을 가지고 있습니다. 군더더기 없는 깔끔함에 적당하게 둥근 모서리 디자인이라서 어디에 놓고 사용하더라도 인테리어적으로 훌륭합니다. 김치냉장고가 처음 나올 때만 해도 대량으로 김장을 해서 보관하는 게 일반적이었고 김치를 소비하는 가구당 식구수도 지금보다 많았습니다. 그런데 1인 가구도 많아지고 가구당 식구수도 많이 줄어들어서 미니 김치냉장고로도 충분한 가정이 많아졌습니다. 게다가 김치가 필요할 때마다 조금씩 사 먹거나 조금씩 담가 먹는 소비 패턴으로 변화하면서 미닉스 더시프트처럼 39리터 정도의 용량만 되어도 충분하게 된 거죠. 2인 가구인 저도 미닉스 더시프트를 사용하게 된 이유는 리뷰를 위해서였지만 지금은 진작 하나 사도 사용할 거리라는 생각이 들 만큼 아주 만족스럽게 사용하고 있습니다. 그래서 역시나 2인 가구이면서 김치냉장고를 사용하고 있지 않던 장모님 댁에도 망설임 없이 바로 한 대 구매해서 놔드렸습니다. 생긴 모습을 조금 자세히 보면 하단 뒤쪽에 바퀴가 있어도 큰 힘을 쓰지 않고도 이동이 가능하고 하단의 앞쪽에는 푸시라고 부르는 고정을 위한 장치가 있습니다. 그리고 수평이 안 맞을 때 사용할 수 있는 수평 조절 다리가 앞쪽에 있습니다. 뚜껑을 열어보면 뚜껑과 본체 사이에 실리콘 패킹이 이중으로 되어 있고 뚜껑을 완전히 열었다가 그냥 놓으면 천천히 닫히는 슬로우 댐퍼 도어를 사용합니다. 그래서 손끼임에 대한 걱정이 없고 뚜껑이 닫힐 때 소음이 발생하지 않습니다. 문이 닫히는 소리가 전혀 나지 않으니까 제대로 닫힌 게 맞나라고 생각할 수 있는데 이중 실리콘 패킹 도어가 공기의 흐름을 완전히 차단하니까 별도의 잠금 장치가 없어도 괜찮습니다. 미닉스 더시프트 전체적으로 쭉 다 살펴봐도 버튼이나 LED 램프가 외부에 없습니다. 온도 조절 버튼이 내부에 있어서 깔끔한 디자인을 방해하지 않고 밤에 불빛이 새어나오는 일이 없어서 좋습니다. 그리고 사용간에 버튼을 잘못 누르는 일이 생기지도 않습니다. 간단해 보이지만 세심하게 신경 쓴 매력 포인트입니다. 미닉스 더시프트는 색상이 밝아서 자석 굿즈로 외관을 꾸미거나 메모지를 부착하는 등 사용자의 개성을 담아서 우리 집 인테리어를 더욱 멋지게 만들 수 있습니다. 이어서 슬림하지만 내부 용량이 넓게 잘 나온 더시프트에 김치통이 얼마나 들어가는지 자세하게 살펴봤습니다. 시중에 판매 중인 김치통 중에서 대략적으로 3리터 6개 또는 2리터 8개가 들어가는데 김치통마다 용량이 같아도 가로 세로 높이가 조금씩 다릅니다. 그래서 유명 제품 위주로 사용이 가능할 것이라고 판단한 김치통 5종 22개를 구매해서 사용 가능 여부를 직접 확인했습니다. 먼저 락앤닥 숨쉬는 스텐 김치통 3리터 6개를 하나씩 차곡차곡 김치냉장고에 넣어보면 잘 보관되는 것을 확인할 수 있고 스텐락 모스트 미니 핸드 2호 3리터 3개와
올품랑 에코핸드 2호 3리터 3개를 동시에 넣어보면 보관하는 데 이상이 없습니다. 그리고 스테는 아니지만 가장 저렴하면서 구매하기 쉬운 다이소 내추럴 직사광 김치통 3리터 6개를 하나하나 쌓으면서 넣어보면 역시나 사용하는 데 문제가 없음을 확인할 수 있습니다. 이어서 락앤락의 탑클래스 직사광 2리터 4개를 절반의 공간에 쌓아보면 이상 없이 사용할 수 있다는 것을 확인할 수 있습니다. 앞에서 본 맥주가 가득 들어간 모습이나 지금 보고 있는 김치통이 쌓여서 들어간 모습을 보면 상단까지 완전히 가득 채우지는 않습니다. 뚜껑에 설치된 탈취 필터와 쿨링팬이 효율적으로 작동하기 위해서는 여유 공간을 확보하는 게 필요하거든요. 그 점을 고려해서 보관 가능한 용량을 알려드린 겁니다. 미니 김치 냉장고는 물리적인 설계 공간이 제한적이다 보니 소음이나 냄새 문제가 있지는 않을까라는 걱정을 하게 됩니다. 그래서 미닉스 더시프트를 사용하면서 거슬리는 소음을 들은 적은 없지만 소음을 측정해봤습니다. 기본 생활 소음이 약 44dB이 나오는 아파트에서 미닉스 더시프트에 완전 근접해서 소음을 측정하면 약 44.5에서 45dB이 나오고 1m 거리에서 측정하면 약 44dB이 나옵니다. 사실상 소음에 대한 걱정을 하지 않아도 됩니다. 물론 간간히 온도를 유지하기 위해서 컴프레서가 돌아가는 소리가 들리긴 하는데 이 세상에 있는 모든 냉장고에서 공통적으로 발생하는 소리입니다. 평소에 일반 냉장고를 사용하면서 냉장고 돌아가는 소리에 조금 민감하게 반응한 경험을 가지고 있는 분들은 공간을 분리해서 사용하는 것을 권장합니다. 다음 냄새는 김치 냉장고 뚜껑에 저온 금속 촉매 탈취 필터가 탑재되어 있는 덕분으로 이렇다 할 냄새가 나서 불편한 경험을 하는 일은 없습니다. 저온금속 촉매 탈취 필터는 탈취 필터 커버를 탈착하면 안쪽에 보이는데 12개월마다 교체하는 것을 권장합니다. 작고 아담하지만 충분한 용량을 가진 미니 김치냉장고 미닉스 더 시프트 어떻게 보셨나요? 김치냉장고로서 역할을 아주 충분히 잘 하면서 술장고로 사용하기에도 매력적인 가전제품입니다. 가격도 매우 착한 편이라서 얻을 수 있는 가치를 생각해보면 가성비도 정말 좋습니다. 가격만 착한 그냥 싼 제품이 아니라 적은 돈으로 장만할 수 있는 프리미엄급 소형 가전제품입니다. 가전은 가전회사에서 만든 것을 권장합니다. 제품의 품질도 그렇고 AS까지 고려하면 가정 전문 브랜드가 좋거든요. 더시프트를 직접 사용해보면 제가 리뷰를 위해 업체로부터 받은 가전제품을 내돈내산으로 한 대 더 산 것이 120% 진심이라는 점을 알게 되는데 오랜 시간이 걸리지 않을 겁니다. 영상을 끝내기 전에 꿀청자들을 위한 한정수량 특가 프로모션 소식과 댓글 이벤트 내용을 안내합니다. 먼저 꿀단지비 구독자를 위한 미닉스 더시프트 한정수량 특가는 영상 더보기 또는 고정 댓글에 있는 판매 링크를 따라 들어가면 자세한 내용을 확인할 수 있는데 탈취 필터 선착순 추가 증정까지 함께 진행합니다. 그리고 댓글 이벤트는 미닉스에서 우리 꿀청자들을 위해서 더시프트를 한 대 준비해 주셔서 더시프트에서 가장 마음에 드는 점을 포함한 댓글을 작성한 분들 중 한 분을 미닉스에서 직접 추첨해서 드립니다. 이때 한 명만 뽑으면 아쉬우니까 제 통장을 털어서 5분께 치킨을 드립니다. 술장고로 좋다는 이야기를 여러 번 해서 맥주에 잘 어울리는 치킨을 아차상으로 선택을 했고 치킨은 제가 뽑습니다. 댓글 이벤트는 영상 더보기 또는 고정 댓글에 표시된 기간 일주일 동안 진행을 하고 추첨 및 발표는 2월 30일 이내에 진행을 완료합니다. 이벤트에 대한 세부 정보는 영상 더보기란과 고정 댓글에도 남겨두겠습니다. 혹시나 미닉스 더시프트 김치냉장고에 대한 궁금한 내용이 남아있다면 고정 댓글에 댓글로 문의를 남겨주시기 바랍니다. 앞으로 쭉 계속 사용하는 제품이니까 최대한 답변을 다 드리고 혹시나 제가 모르는 내용은 제조사에 문의를 해서라도 답변을 드리겠습니다. 이번 영상은 여기까지. 다음에 또 만나요. 안녕.